Hello guys, আসসালামু আলাইকুম। Welcome back to my channel, Mister Russel's Vlog. আশা করি আপনারা যে যাত বালা আছইন, আমিও যে যাত বালা আছি। আজকে রাইত, বাক্কা রাইত অইগেছে। আমরা রাইত যাইমু, অখন চা খাওয়াত যাইমু। সিলেটর খুবই মজার চা বানানো অয় আকি যে জাগাত, অউ জাগাত আপনারারে লইয়া যাইমু আমি। আর আমি আর হাসান চাচা যাইরাম অখন। খুবই টেস্টি চা, অনেক দূরইতে নে মানুষ অনো যাইন চা খাওয়াত। টঙ্গর দোকানো আকি, যে টঙ্গ অনেক জাতে চা বানানো অয়, অনেক জাতে জিনিস দিয়া বানানো অয়। আমি আপনারার লগে লইয়া যাইমু অনো। অখন আমরা আছি, চুয়াট্টার সাইডে আছি, তো চুয়াট্টা তনে আমরা যাইরাম গাড়ি। তো আর দেখরান রাস্তার অবস্থা, দেখরান রাতকের ভিউ অনেক সুন্দর। আর ভিডিওটা কয়েকদিন আগর ভিডিও, এখন ছাড়রাম জাস্ট, অনেক দিন অইগেছে ছাড়ছি না। আর আপনার লগে শেয়ার কররাম, সাইডে আছে সিলেটর সব বড় বড় mobile shop, brand shop, যেগুলা সিলেটর মাঝে সবচেয়ে বড় বড়। আমার বাম পাশে যে আছে ওগুলা mobile, Vivo, Samsung, iPhone, তারপরে কিতা নোকিয়া না, অপো টপো, ওগুলা কি বিভিন্ন ধরনর, সব ধরনর ব্র্যান্ড অনো মিলে চুয়াট্টাত। তো আপনারা চাইলে অনো আইতা পারইন, সব জাতে মোবাইল যেটা ভালা লাগে নিতা পারবা। আমরা অখন যাইরাম, লাইটর খুব বেশি চকুত আলো পড়ে, লাইটের আলো বেশি পড়ে যার চকুর দিকে, বেশি একটা ভালা লাগতেছে না কি। এখন আমরা চলে এসেছি, আমরা চলে এসেছি কোথায়? চুয়াট্টা পয়েন্টে চলে এসেছি। এটা দেখে এখন চিনবেন না, অনেক আগের একটা ভিউ। যারা দেখতেছেন নতুন, এরা চিনবেন। আর আমরা এখন বাইকে যাচ্ছি, ওই দেখো একটা গাড়ি উল্টা, একজন বাট্টি উল্টা। ও তা কি চলে বাংলাদেশর সিস্টেম, এই ধরানি পাতাই করিয়া গেল গিয়ে ভাই, কুনু জো মানলো না। তো আমরা যাইরাম, আপনারা ভিডিওটা কন্টিনিউ করউক্কা আর এনজয় করউক্কা। আমরা গিয়ালে আপনার লগে শেয়ার করমু আরো মজার মজার জিনিস, আমরা কিভাবে খাচ্ছি, চা কিভাবে বানানো হচ্ছে, এগুলো আপনার লগে শেয়ার করমু। আমরা এখন আছি সিলেট আলিয়া মাদ্রাসা আছে না, আলিয়া মাদ্রাসার সামনে আছি। ও আমরা যাইরাম, তো বাক্কা রাইত অইগেছে। রাইত তো চা খাইতে মজা লাগে, আমরা যত কষ্ট লাগে, যত ভালা লাগে না, কিছু বোরিং লাগে, তখন আমরা যাই গিয়া চা খাওয়া থাকি, অনো যাই গিয়া ভালা লাগে। ইনো গেলে চাটা অনেক টেস্টি মিলে আর কি, ওটার লাগি আমরা অনো যাই গিয়া। ও আছে দরগা গেট, দরগার যে ফার্স্ট গেট, ওটা অইলো ডান পাশে। আমরা আছি এখন সিলেট স্টেডিয়াম আছে না নি, স্টেডিয়ামর সাইডে আছি অলরেডি। আমরা অলরেডি কাছে এসে গেছি আর কি, শপের কাছে এসে গেছি। বাম পাশে সিলেটের সব ডাক্তার অকলর চেম্বার, আপনারা যদি কোনো জাতের রোগ থাকে, আপনারা এখানে এসে ভালো করতে পারবেন। অনেক ডাক্তার অকল আছইন ওখানো। তো আমরা আছি সিলেট নজরুল অডিটোরিয়াম ও আছে বামে, আর আমরা অলরেডি চলে এসেছি সেই গন্তব্য, যেই গন্তব্য আমরা অত সময় ধরি বক বক করাম, অনো আছি আর কি। তো আমরা বাইকে পার্কিং করছি সাইডে, হিনে তো রাস্তাত পার্কিং করতে অয়। আর আমরাও চা বানাইমু, গিয়া অর্ডার দিবা হাসান চাচায়, আর আমরা খাইমু অখন। তো দেখরানি কত মানুষ আছইন, সব ইনো চা খাওয়ার লাগি আইছইন, যত মানুষ দেখরা না নি, ইনো সব আইছইন চা খাওয়ার লাগি। ইটা পড়ছে স্টেডিয়াম, রিকাবি বাজার পয়েন্টর পাশে আর কি। তো ওই দেখরানি কত জাতে পাতা দি বানায়, ইটা আমি নামও চিনি না, কিতা কইতাম। ও দেখরানি বেটা, ও দেখরানি কেতলি কতটা লাগাইছে, তারপরে মানুষরে দিতে পারে না, কত ধরনের চা মিলে ইনো। ওই দেখরানি চা মানুষ খাওয়ার লাগি অর্ডার দেওয়া লাগে, অনেক সময় আগে অর্ডার দেওয়া লাগে, তোর চা মিলে। ওই দেখরানি কত জাতে পাতা দেয়, এরপরে কত জাতে আইটেম আছে আর কি চার লাগি শুধু। তো যারা ইনো জানা আছে তারা কইতা পারবা, ইনো যদি কেউ খাইয়া থাকইন অনর চা, আমারে কমেন্ট করি জানিয়ে দিবা। হাসান চাচা মন খারাপ, চা খেলে ঠিক হয়ে যাবে। তো কিচ্ছু না কি, তো দেখরানি চার মাঝে কতটা দিরা তাইন, আমি সব কিছু দেখাইতে পাররাম না, মানুষ আর মানুষ, ক্যামেরা বেশি জো করতাম পাররাম না। ও দেখরানি ডালরা কিলা একটু চুকুম চুকুম করি ডালরা। ও দেখরানি মাইনষে চাইরা আমার মুখে, আমি ক্যামেরা স্ট্যান্ড বিস্ট্যান্ড লইয়া গেলে মাইনষে চায় বেশি, বুঝছইন, শরম লাগি যায়, বুঝছইন নি? বেশি একটা ভিডিও করতাম পারি না, ও অফ করিলিমু, চা বানানি আর বেশি দেখাইতাম পারি। আমরা চা অলরেডি আছে, চা খাওয়ার সময় ভিডিও করতে পারে না, ও জয় বাকি। তো আমরা ও দেখাইরাম, একটু পয়েন্ট দেখাইরাম আর কি, পুলিশ লাইনর পয়েন্ট আর কি, পুলিশ লাইন, ও বামে পুলিশ লাইন আছে, তো ওখান দেখাইরাম আর কি, আর কিচ্ছু না। তো আমরা চা খাইরাম আর কি, আতো চা আর এক আতো গেম বল। আর আমরা ও শেষ অই গেছে, এখন আমরা আছি ওই দেখরানি বিয়া বাড়ি, এখান না, না, বিয়া বাড়ি না, এখান অইলো একটা আর কে টাওয়ার, এগু চিনবা, আমরা আছইন আর কে টাওয়ারর পাশে মানুষ, অনেক ইউটিউবারর বাসা আছে, তারা দেখলে চিনবা। আর ও হাউজিং এস্টেটর গেট। আর আমরা এখন বেশি কিছু করতাম না, আমরা এখন চলে যাব। আর আপনারা যদি ভিডিওটা বেশি ভালা লাগে, আপনারা শেয়ার করবা, সাবস্ক্রাইব করবা। নতুন যারা আইছইন, আপনাদেরকে ওয়েলকাম আমার চ্যানেলো। আর যারা যারা নতুন দেখইন, অনেক ভিডিও দেখইন, অনেক কিছু দেখতা চাইন, আসলে সবগুলো দেখাইতাম পারি না, সময় ব্যস্ততা। ইনশাল্লাহ ট্রাই করমু আস্তে আস্তে সব দেখানির লাগি। আর সেই পর্যন্ত সবাই ভালো থাকুন, সুস্থ থাকুন। অন্য কোনো ব্লগো আবার দেখা অইবো। আল্লাহ হাফেজ।